2018 세계 마술 올림픽 한국 대표였으며 2014 제6회 방콕 국제 마술대회 멀린상 1위 수상을 한 베테랑 마술사입니다. 마술 공연을 관람하시며 코로나19로 지친 몸과 마음을 힐링하셨으면 좋겠습니다. 그럼 지혜준 마술사님을 힘찬 박수로 환영해 주시기 바랍니다. 잘 잡아주시겠어요? 감사합니다. 높게 잡아주시겠다. 자, 여러분들은요, 이 빨간색 손수건을 잘 보시면 됩니다. 잘 보이시나요? 좋습니다. 멜로 주먹 속에 잘 집어넣겠습니다. 잘 집어넣고요. 네, 박수 나와야겠죠? 감사합니다. 여기다가 또 한번 들어보시겠어요? 감사합니다.
네, 반갑습니다. 마술사 지혜준입니다. 반갑습니다. 네, 감사합니다. 여러분, 마술사에도 국가대표 마술사가 있다는 거 아셨나요? 모르셨죠? 아시아 챔피언십을 거쳐서 수상을 하게 되면 한국 국가대표 마술사가 될 수 있는 마술사가 되는데요. 제가 2018년도에 한국 국가대표 마술사로 선정이 되었습니다. 그래서요, 여러분들께서 좀 더 뜨거운 박수로 저를 좀 맞이해 주셨으면 좋겠어요. 다시 한번 인사드리겠습니다. 반갑습니다. 마술사 지혜준입니다. 반갑습니다. 감사합니다. 네, 이 정도 박수 소리 있어야 이 마술 공연이 가능한데요. 어떻게 즐겁게 보고 계신가요? 네, 저도 여러분들의 반응 아주 정말 즐겁게 보고 있습니다. 다들 어린 아이들처럼 순수하게 제 공연을 봐주시더라고요. 그런데 말입니다. 대부분 즐겁게 봐주시는데요. 아주 몇몇 분들은 맞아요. 의심하시면서 보시더라고요. 감사합니다. 마술 보면 참 궁금하잖아요. 하지만 저라는 직업은 이렇게 마술로 여러분들께 즐거움을 드리는 겁니다. 그래서 오늘 여러분들께 좀 즐거움을 드리기 위해서 준비한 것이 있어요. 혹시 이 안에 뭐가 들어있는지 아시겠어요? 모르시겠죠? 이 안에 들어있는 건 바로 마술입니다. 그리고요, 잔도 가지고 왔어요. 이게 마술이냐면요, 여러분 눈앞에서 이 병과 잔의 위치가 순간 이동할 거예요. 굉장히 신기하겠죠? 그러니까 잔의 위치와 병의 위치를 잘 기억해 주셔야 됩니다. 왼쪽에 뭐가 있죠? 병이고요, 잔입니다. 자, 등으로 잘 덮어주고요. 신호 한 번에 의해서 바뀌게 될 거예요. 잘 보세요. 신호를 주게 되면 순간 이동했어요. 더 신기한 거 보여드릴까요? 다시 한번 또 신호를 주게 되면 병과 잔의 위치가 제자리로 다시 돌아오게 되는 놀라운 마술입니다. 신기하시죠? 이게 전문용어로 리턴이라고 하는데 갔다가 다시 돌아온 거예요. 근데 이상하게 사람들은요, 두 눈으로 보지 않는 걸 믿지 않는 경향이 있더라고요. 사실 이렇게 이동하는 거죠. 그래서 제가 아까 다시 한번 신호를 줬었잖아요. 다시 한번 신호를 주게 되면 병과 잔의 위치가 제자리로 돌아오게 되는 마술입니다. 근데 제가 이 마술을 꼭 하게 되면 이 통안을 신청하시는 분들이 꼭 계시더라고요. 이 통안은 아무것도 들어있지가 않겠죠? 이게 왜 여기 있지? 좋습니다. 제가 만약에 이 병을 이렇게 빼놓고도 병과 잔의 위치가 순간 이동한다면 정말 마법 같은 일이겠죠? 그렇죠? 네. 좋습니다. 다음 마술 같은 일은 여러분들에게 박수 함성으로 시작해보도록 하겠습니다.
즐겁게 보셨나요? 네. 아, 제가 이렇게 공연을 다니면 꼭 가지고 다니는 게 또 한 가지 있는데 제가 이 땀수건을 항상 가지고 다녀요. 왜냐하면 여러분들께서 뜨거운 박수와 함성을 보내주실 줄 알고 항상 이렇게 혹시나 몰라서 챙겨 다닙니다. 어우, 여러분들이 네, 아유, 네. 감사합니다. 아, 손수건 색깔 예쁘죠? 네, 이걸로도 진짜 신기한 마술 가능한데 하나 보여드릴까요? 이거는 어떤 마술이냐면 여러분 눈앞에서 이 색깔이 또 바뀔 거예요. 신기하겠죠? 자, 잘 보셔야 돼요. 한 번에 바뀔 거니까요. 잘 보셔야 됩니다. 진짜 신기합니다. 네. 하나, 둘, 셋 하면은 바뀔 거예요. 네, 갑니다. 하나, 둘, 셋! 감사합니다. 네, 이제 진정한 박수가 나오겠죠? 네. 이렇게 마술이라는 건요, 여러분들이 예측하지 못하는 타이밍에 일어나기 때문에 눈은 크게 뜨고 잘 보셔야 됩니다. 다음 마술은요, 제가 국가대표 마술사가 되기 위해서 가장 노력했던 마술을 여러분들께 보여드릴 겁니다. 여러분들 다시 한번 뜨거운 박수로 시작해보도록 하겠습니다.
네, 감사합니다. 제가 사실 여러분들께 카드 마술을 보여드리기 위해서요, 제 연습실에 매일매일 가는데요. 여러분들께 이 카드 마술을 보여드리는 시간보다 이 땅에 떨어져 있는 카드를 줍는 시간이 더 많습니다. 수천 번은 주었던 것 같은데, 이런 제 노력에 대해서 박수로 답해주셔서 다시 한번 감사합니다. 네, 제가 준비한 마술이 이제 마지막 마술 남아 있습니다. 어떻게 지금까지 즐겁게 보셨어요? 네, 저희가 공연 끝날 때마다 즐겁게 보셨어요? 라고 묻는 이유는 아까 말씀드렸듯이 저의 직업은 마술 여러분들께 즐거움을 드리는 것이기 때문입니다. 네, 마지막까지 즐겁게 봐주실 거죠? 네, 오늘 하루 행복한 하루 되셨으면 좋겠고요. 저는 지금까지 마술사 지혜준이었습니다. 감사합니다. 선생님 혹시 한번 무대 위로 나와주실 수 있겠습니까? 네, 뜨거운 박수로 무대 위로 모셔보도록 하겠습니다. 네, 다시 한번 뜨거운 박수가 필요할 것 같습니다. 잡아주시고요. 네, 하나 잡아주시겠습니까?